రాయలసీమ ముద్దు బిడ్డ మన జగనన్న నీ వెంట జనం ప్రభంజనం చూడవే అన్నా అభివృద్ధికి పెద్ద దిక్కు మన జగనన్న అన్నార్థుల కన్న కొడుకు మన జగనన్న పల్లెలకు పొద్దు పొడుపు మన జగనన్న కడుపేదల కంటి పాప మన జగనన్న రాయలసీమ ముద్దు బిడ్డ రాయలసీమ ముద్దు బిడ్డ రాయలసీమ ముద్దు బిడ్డ మన జగనన్న నీ వెంట జనం ప్రభంజనం చూడవే అన్నా మాగం గ్రామ ఓటర్ మహాశైలకు విజ్ఞప్తి మాగం గ్రామ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎంపీటీసీ అభ్యర్థిగా తాటిపాక జోషి కుమార్ గారు ఫ్యాన్ గుర్తుపై పోటీ చేయుచున్నారు కావున తమ అమూల్యమైన అతి పవిత్రమైన విలువైన ఓటును ఫ్యాన్ గుర్తుపై ఓటు వేసి తాటిపాక జోషి కుమార్ గారిని అఖండమైన మెజారిటీతో గెలిపించ ప్రార్థన మన గుర్తు ఫ్యాన్ మన అభ్యర్థి శ్రీ తాటిపాక జోషి కుమార్ గారు ఫ్యాన్ గుర్తుకే ఓటేద్దాం మన తాటిపాక జోషి కుమార్ గారిని గెలిపిద్దాం మన తాటిపాక జోషి కుమార్ గారిని గెలిపిద్దాం మన గ్రామాన్ని అభివృద్ధి పదంలో నడిపిద్దాం ఫ్యాన్ గుర్తుకే మన ఓట్లు వెయ్యాలే వెయ్యాలే శ్రీ తాటిపాక జోషి కుమార్ గారికి మన ఓట్లు వెయ్యాలే వెయ్యాలే దందన దన దందన దన దందన దన దనరే దన దన దందన దన దందన దన దనరే తూర్పు దిక్కున భానుడు లేసే అమరావతి ఊపిరి పీల్చే ఆంధ్రావని గుండెల మీద బరువు దిగి దరువు లేసే జనమే జగనన్నై జగమంతా తానై పండగల దిగి వచ్చే తండ్రి నడిచిన బాటల దందన దన దందన దన దందన దన దనరే మన తాటిపాక జోషి కుమార్ గారు మనవాడు మంచివాడు ఎవరికైనా ఆపదని తెలిస్తే నేనున్నాను అని ముందుకు వచ్చి సాయం చేసే మంచి వ్యక్తిత్వం ఉన్న వ్యక్తి మన తాటిపాక జోషి కుమార్ గారు కావున ఇటువంటి నిస్వార్థ స్వభావం గల మన జోషి కుమార్ గారిని మన మాగం గ్రామ ఎంపీటీసీ అభ్యర్థిగా గెలిపిద్దాం మన గ్రామాన్ని అన్ని విధాలా అభివృద్ధి పరుద్దాం పోలింగ్ తేదీ మార్చి 21వ తేదీ అనగా శనివారం మన గుర్తు ఫ్యాన్ మన అభ్యర్థి శ్రీ తాటిపాక జోషి కుమార్ గారు ఫ్యాన్ గుర్తుకే ఓటేద్దాం మన తాటిపాక జోషి కుమార్ గారిని గెలిపిద్దాం మన తాటిపాక జోషి కుమార్ గారిని గెలిపిద్దాం మన గ్రామాన్ని అభివృద్ధి పదంలో నడిపిద్దాం ఫ్యాన్ గుర్తుకే మన ఓట్లు వెయ్యాలే వెయ్యాలే శ్రీ తాటిపాక జోషి కుమార్ గారికి మన ఓట్లు వెయ్యాలే వెయ్యాలే జై జై జగనన్నంటూ జనజాతర సాగెనో జయ భేరి మోగెనో జనజాతర సాగెనో జయ భేరి మోగెనో జయ హో జగనన్నంటూ జన హో రయ్యగిసెనో జైత్రయాత్ర సాగెనో జన హో రయ్యగిసెనో జైత్రయాత్ర సాగెనో పల్లెల పట్టాల ప్రజలంతా కలిసి జగనన్నని వెంట మేమున్నామంటూ జై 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 అలా జై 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 జగనన్నంటూ జనజాతర సాగెనో జయ భేరి మోగెనో మన మాగం గ్రామ వైఎస్ఆర్సీపీ పార్టీ ఎంపీటీసీ అభ్యర్థిగా పోటీ చేయుచున్న మన తాటిపాక జోషి కుమార్ గారిని అలాగే మన వైఎస్ఆర్సీపీ పార్టీ జెడ్పీటీసీ అభ్యర్థికి తమ అమూల్యమైన విలువైన అతి పవిత్రమైన 2 ఓట్లను ఫ్యాన్ గుర్తుపై ఓట్లు వేసి అఖండ మెజారిటీతో గెలిపించ ప్రార్థన మన గుర్తు ఫ్యాన్ మన గుర్తు ఫ్యాన్ మన అభ్యర్థి శ్రీ తాటిపాక జోషి కుమార్ గారు మన గుర్తు ఫ్యాన్ మన అభ్యర్థి శ్రీ తాటిపాక జోషి కుమార్ గారు ఫ్యాన్ గుర్తుకే ఓటేద్దాం మన తాటిపాక జోషి కుమార్ గారిని గెలిపిద్దాం మన తాటిపాక జోషి కుమార్ గారిని గెలిపిద్దాం మన గ్రామాన్ని అభివృద్ధి పదంలో నడిపిద్దాం ఫ్యాన్ గుర్తుకే మన ఓట్లు వెయ్యాలే వెయ్యాలే శ్రీ తాటిపాక జోషి కుమార్ గారికి మన ఓట్లు వెయ్యాలే వెయ్యాలే రాయలసీమ ముద్దు బిడ్డ మన జగనన్న నీ వెంట జనం ప్రభంజనం చూడవే అన్నా అభివృద్ధికి పెద్ద దిక్కు